ཨོ་ད་ནེ་ར་འོ་རོ་པ་ཆོ་ནི་འོ་ཧྲལ། ཅི་སེ་ཀི་མི་རམ་ཧྲ་ཏ་འོ་རི་སེ་ཀི་མི་རི་ལི་ཏ། པེ་ཀང་པེ་ཧྲ་ཝར་ཏ་འོ་རི། Malala was on the floor bleeding a lot, so he said he must take us directly to the emergency center. މަލާލާ ޔޫސުފްޒައިއާ ނަބީލާ ރަޙްމާން. މިއީ 2013 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 12 ވަނަ ދުވަހު ސަން އޮންލައިންގަ އަޙްމަދު މާޖިދް ލިޔުއްވާފާ ވަރަށް ފުރިހަމަ ރިޕޯޓެއް. Malala was on the floor bleeding a lot, so he said he must take us directly to the emergency center. މަލާލާ ޔޫސުފްޒައިއަކީ ޕާކިސްތާނުގެ އުމުރުން 16 އަހަރުގެ އަންހެން ކުއްޖެއް. 2012 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 12 ވަނަ ދުވަހު ޕާކިސްތާނުގެ ސުވާތު ވާދީގަ އޮންނަ މިންގޯރާއޭ ކިޔުނު އަވަށުގަ ތަހްރީކޭ ތާލިބާން ޖަމާއަތުގެ ހަނގުރާމަވެރިއެއްކަމަށް ބުނެވޭ ކާކުކަން ނޭނގޭ މީހަކު މަލާލާގެ ބޮލަށް ބަޑިޖަހާ ފުރާނަޔަށް ނުރައްކާވާ މިންވަރަށް އޭނާ ޒަޚަމް ކޮށްލި. ނަބީލާ ރަޙްމާނަކީވެސް ޕާކިސްތާނުގެ އަންހެން ކުއްޖެއް. އުމުރުން އެންމެ 9 އަހަރުގެ އަންހެން ކުއްޖެއް. ވަޒީރިސްތާނުގެ ޤަބީލާ ސަރަޙައްދުގަ އޮންނަ ގުންޑީ ކާލާ އަވަށަށް ނިސްބަތްވާ ކުއްޖެއް. 2012 ވަނަ އަހަރުގެ އޮކްޓޯބަރު 26 ވަނަ ދުވަހު އެމެރިކާގެ ޑްރޯންތަކުން ދިން ހަމަލާތަކުގަ ނަބީލާ ވަރަށް ބޮޑަށް ޒަޚަމްވި. ޒަޚަމްވެފަ އޮތް ކުޑަކުޑަ ނަބީލާގެ ހަށިގަނޑަށް ލިބުނު ޒަޚަމްތަކަށްވުރެ ބޮޑު ވޭނެއް އެދުވަހު އޭނާޔަށް ލިބުނީ އޭނާގެ ހިތަށް. ނަބީލާގެ ލޯބިވާ މާމަގެ ހަށިގަނޑަށް ޑްރޯންގެ ހެލްފަޔާ މިސައިލްތަކުން ދެ މިސައިލް އަރާ، މާމަގެ ހަށިގަނޑު ޗިސްޗިސްވެގެން ދިޔުމާ ގުޅިގެން. އޭނާގެ އެ މާމަޔަކީ ނަބީލާ އެންމެ ތުއްތު އިރުއްސުރެ ނަބީލާ ގެންގުޅުނު މާމަ. ލޯބިން އޭނާ އުރާ، އޭނާޔާއެކު ކުޅެ މަޖާކޮށް، އޭނާޔަށް ކިޔަވައިދީ، ވާހަކަ ކިޔައިދީ ހެދި މާމަ. ކޮންމެ ދުވަހަކުވެސް ލޯބިން އޭނާގެ މޫނުގަ ބޮސްދީ، ހިނިތުންވުމާ ހުނުންތަކާއެކު އޭނާގެ ދުނިޔެ އުފަލުން ފުރާލަދިން މާމަ. އުމުރުން 68 އަހަރުގެ މޫމިނާ ބީބީ އެދުވަހު ހުރީ އޭނާގެ މާމަ ދަރީންނާއެކު އެމީހުންގެ ކުޑަކުޑަ ޖިފުޓީގެ ކައިރީގަ އޮންނަ އާއިލީ ދަނޑުބިމެއްގަ. ބާމިޔާ ބިންނާނޭ ގޮތް ކުދީންނަށް ދަސްކޮށްދޭން. އެވަގުތު އިވޭން ފެށީ ޕާކިސްތާނާ އެތައް ހާސް ކިލޯމީޓަރެއްގެ ދުރުގަ އޮންނަ އެމެރިކާގެ ސެންޓްރަލް އިންޓެލިޖެންސް އޭޖެންސީ، ސީއައިއޭން ކޮންމެ ދުވަހަކުވެސް އެ ސަރަޙައްދުގަ އުދުއްސާ ޑްރޯންތަކުގެ ބޫން އަޑު. ޑްރޯންތަކު މިސައިލްތައް ވައި ކަފާފަ އެ ދިމާޔަށް ފައިބާން ފެށީ، އެ އަޑު އިވޭން ފެށިތާ މާ ގިނައިރުތަކެއް ނުވެ. ކުއްލި ބިރުވެރިކަމެއްގެ ތެރޭގަ މޫމިނާ ބީބީއަށް ބަލާލެވުނީ ކައިރީގަ އުޅެއުޅެ ތިބި ކުދީންކޮޅު ކޮބައިތޯ. އެ ވަގުތަކީ މިސައިލްތައް އޮހެން ފެށުމުން ނަބީލާވެސް ބިރުން އޭނާގެ މާމަޔާ ދިމާޔަށް ދުއްވައިގަތް ވަގުތު. އެހެންނަމަވެސް ދެވަނަ ހިނދުކޮޅުގަ މޫމިނާ ބީބީގެ ގަޔަށް ދެ މިސައިލެއް އެރި. އެ ދެ މިސައިލް ގޮވުމާއެކު މޫމިނާގެ މުސްކުޅި ހަށިގަނޑުވެސް ޗިސްޗިސްވެ ބުރައިގެން ދިޔަ. މޫމިނާ ބީބީގެ ގަޔަށް އަރާ ގޮވި ދެ މިސައިލްގެ ސަބަބުން ނަބީލާޔަށްވެސް ވަރަށް ބޮޑަށް އަނިޔާ ލިބުނު. އޭނާގެ ގައިން އެތައް ތަނެއް ވަރަށް ބޮޑަށް ފިހުނު. ގައިގެ އެތަން މިތަނަށް މިސައިލްގެ މައުދަނީ އެތިކޮޅުތައް ހެރުނު. އޭނާގެ ބޭބެ އުމުރުން އެންމެ 13 އަހަރުގެ ޒުބޭރު ރަޙްމާން ވެސް ވަރަށް ބޮޑަށް ޒަޚަމްވި. އެ ދެ ކުދީންގެ ހަގު ކޮއްކޮ އުމުރުން 7 އަހަރުގެ އަސްމާ ރަޙްމާނަށް ލިބުނު އަނިޔާތަކުގެ ސަބަބުން އޭނާގެ ކަންފަތް ވަނީ ބައްވެ ވަރަށް ބޮޑަށް ބީރުވެފަ. އަދި ދެން ހުރި އުމުރުން އެންމެ 7 އަހަރުގެ ކޮއްކޮ އަސްމާޔާ އުމުރުން އެންމެ 5 އަހަރު ކޮއްކޮ ނަޢީމާޔަށް ވެސް ވަރަށް ބޮޑަށް އަނިޔާވި. އެ ކުދީންގެ އެންމެ ޅަ ކޮއްކޮ އުމުރުން އެންމެ 3 އަހަރުގެ ސަފްދާރު އޭރު އިނީ ދުރުގަ ހުރި ޖިފުޓީގެ ފުރާޅުމަތީގަ. މިސައިލްތައް ގޮވުމުން އެރި ގުޑުމުގަ އެ ކުޑަކުޑަ ކުއްޖާ ވެސް ވިއްސައިގެން ގޮސް ބިންމައްޗަށް ޖެހުނީ ދިހަވަރަކަށް ފޫޓު ދުރަށް. އަދި އެ ޖެހުނު ގޮތަށް އެ ކުއްޖާގެ މެޔާ، އަރިކައްޓާ، އަތާ ފައިގެ އެތައް ކަށިތަކެއް ބިންދައިގެން ދިޔުމުގެ ސަބަބުން އަދިވެސް ވަނީ ހަސްފަތާލުގަ އެނދުމަތި ކުރެވިފަ. ތަފާތު ދެ ވާހަކައެއް. But we were concentrating on Malala. We were not concerned about whether we'd been hit or not. उसको देख के बहुत ज़्यादा चीख रही थी, चिल्ला ޠާލިބާން ހަނގުރާމަވެރިޔަކު ކަމަށް ބުނެވޭ މީހަކު މަލާލާ ޔޫސުފްޒާއީގެ ބޮލަށް ބަޑިޖެހި ހާދިސާޔާ، ނަބީލާ ރަޙްމާން ޒަޚަމްވެ މިސައިލް ހަމަލާތަކުން އޭނާގެ މާމަ ޗިސްޗިސް ކޮށްލެވުނު ހާދިސާ ހިނގީ އެންމެ 14 ދުވަހުގެ ތެރޭގަ. ދެ ހަފްތާގެ ކުރު މުއްދަތެއްގެ ފެށުމާ ނިމުމުގަ. ދެ ކުދީންނަކީވެސް ކުޑަ ދެ ކުދީން، ދެ އަންހެން ކުދީން، އަދި މައުސޫމް ދެ ކުދީން. އެހެންނަމަވެސް ދެ ކުދީންގެ ވާހަކަ ލިޔެވި ދުނިޔެއަށް ހާމަކުރެވެމުން މިދަނީ ވަރަށް ތަފާތުކޮށް. 2012 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަސް ނިމުނުއިރު، މުޅި ދުނިޔެ މަލާލާ ޔޫސުފްޒާއީ ދަނޭ. މަލާލާޔަށް ދެވުނު ހަމަލާޔާ ވިދިގެން، ދުނިޔޭގެ އެންމެ މަތީ ފެންވަރުގެ ސިއްހީ ފަރުވާ އޭނާޔަށް ފޯރުކޮށްދެވުނު. ޕާކިސްތާނުގެ ރާވަލްޕިންޑީގެ އަސްކަރީ ހަސްފަތާލެއްގަ ފަރުވާ ދިނުމަށްފަހު، މަލާލާ ގެންދެވުނީ އިނގިރޭސިވިލާތުގެ ބާމިންހަމްގަ ހުންނަ ކުއީން އެލިޒަބަތް ހަސްފަތާލަށް. މަލާލާގެ ވާހަކަ ވަނީ އިނގިރޭސިވިލާތުގެ މަޝްހޫރު ނޫސްވެރިޔާ ކްރިސްޓީނާ ލޭމްބްގެ ގަލަމުން ލިޔެފަވާ 276 ޞަފްޙާގެ ފޮތެއްގެ ސިފައިގަ ޝާއިޢުކޮށް، ދުނިޔޭގެ ހަތަރު ބިތަށް އާއްމުކޮށްފަ. No. You didn't feel the bullet? Nothing. Nothing. ހޮލީވުޑްގެ ފިލްމު ކުޅޭ އަންހެނެއް ކަމަށްވާ މެޑޯނާ ގެންދަނީ އޭނާގެ ބުރަކަށީގަ މަލާލާ މި ނަން ޓެޓޫއެއްގެ ގޮތުގަ ލިޔެ، އޭނާގެ މަޝްހޫރު އޮރިޔާންކަމުގެ ބޭނުންކޮށްގެން އެ ނަން މާކެޓް ކުރަމުން. ބައިނަލްއަޤްވާމީ ޝަޚްޞިއްޔަތުތަކުގެ ތެރެއިން އަލިފްދާލުގެ ސެކްރެޓަރީ ޖެނެރަލް ބާން ކީ މޫންއާ، އިނގިރޭސި ރާނީ ކުއީން އެލިޒަބަތް ދެވަނަޔާ، އެމެރިކާގެ ރައީސް ބަރާކް އޮބާމާޔާ، އިނގިރޭސި ބޮޑުވަޒީރު ގޯޑަން ބްރައުންއާ، އެމެރިކާގެ ކުރީގެ ސެކްރެޓަރީ އޮފް ސްޓޭޓް ހިލަރީ ކްލިންޓަން މަލާލާޔާ ބައްދަލުކުރެއްވި. ހުޅަނގުގެ ތަހުޒީބީ ޤައުމުތަކާ އަލިފްދާލާ ޔޫރަޕިއަން ޔޫނިއަން ފަދަ ޖަމިއްޔާތަކުގެ އެންމެ ޝާންދާރު މާލަންތަކުން އެ ތަންތަނުގެ ރަތް ދޫލަތަކުގެ މަތީން އެ ތަންތަނުގެ ޕޯޑިއަމްތަކުން މަލާލާޔަށް ޖާގަޔާ ތަރުޙީބާ ތަޢުރީފް ލިބުނު. މަލާލާގެ ނަން ނޯބަލް ސުލްޙައިގެ އިނާމަށްވެސް ހުށައެޅުނު. If the army wasn't there to protect us, we might not still be here. އެހެންނަމަވެސް ދުނިޔެއަށް ނަބީލާ ރަޙްމާނެއް ނޭނގެ. ނަބީލާޔަށް ފަރުވާ ލިބުނީ އުތުރު ވަޒީރިސްތާނުގެ މީރާން ޝާހް ޝަހަރުގެ ހަސްފަތާލަކުން، ސަރުކާރުން ހިންގާ އާދައިގެ ތަނަކުން. ޕިޝާވަރު ނުވަތަ އިސްލާމް އާބާދުގެ ރަނގަޅު ތަނަކުން ފަރުވާ ހޯދޭހާ ފައިސާ އޭނާގެ އާއިލާގެ ތިޖޫރީގަ ނެތުމުން. އެ އާއިލާގެ އެތައް ކުދީންނަކަށް ލިބުނު އަނިޔާތަކަށް ފަރުވާ ކުރަން ފައިސާ ހޯދާފަވަނީ އާއިލާގެ ދަނޑުބިމުން ބައެއް ވިއްކާލައިގެން. ހުޅަނގުގެ ޤައުމުތަކާ ޖަމިއްޔާތަކުގެ ބޮޑުމީހުން ނަބީލާޔާ ބައްދަލުކުރާ ހިތެއް ނުވި. އެ ޤައުމުތަކާ ޖަމިއްޔާތަކު ރަން މާލަންތަކު ތެރެއިން އެއްވެސް މާލަމެއްގަ ނަބީލާގެ ނަން ކިޔުނު އަޑެއް ނުއިވުނު. އެއީ ކީއްވެގެންބާ؟ މި ދެކުދީން މިހާ ބޮޑަށް މި ތަފާތު ކުރެވެނީ ކޮން ސަބަބަކާ ހުރެބާ؟ ނަބީލާޔަކީ މަލާލާޔަށްވުރެ އިންސާނީ ވަންތަކަން ކުޑަ ކުއްޖަކީބާ؟ އަޅި މުށިކުލައިގެ ބޮޑު ބޮޑު ދެ ލޮލާ، މައުސޫމިއްޔަތުގެ މުޖައްސިމާއެއް ފަދަ ލޯބިލޯބި މޫނެއް ލިބިފަވާ ކުޑަކުޑަ ނަބީލާޔަކީ ހަމްދަރުދީއާ، ލޯތްބާ، އިންސާފާ، ޢަދުލުވެރިކަމުގެ ހިޔަލުން ބޭރުގަ ބަހައްޓާން ޖެހޭ ކުއްޖަކީބާ؟ ނުވަތަ ހުޅަނގުގެ ޞަލީބީ ހަނގުރާމައިގަ އަނިޔާ ލިބޭ ކޮންމެ މުސްލިމް ކުޑަކުއްޖަކީވެސް ޓެރަރިސްޓަކަށް ވަނީބާ؟ އަންހެން ކުދީންގެ ތަޢުލީމަށްޓަކާތޯ؟ कैसे हैं आप? ठीक है? So this is your school. ހުޅަނގުން މަލާލާ ޔޫސުފްޒާއީ މާކެޓް ކުރަމުން އެ ގެންދަނީ، އަންހެން ކުދީންގެ ތަޢުލީމަށްޓަކާ މަލާލާ ކުރާ މަސައްކަތް ފާހަގަކުރުމުގެ ގޮތުން ކަމަށް ބުނެ. މި މޭރުމުން ހުޅަނގުގެ އެކި ވަރުގެ މީހުން ވާހަކަތައް ދައްކަމުން ގެންދާއިރު، އަޑުއަހާ މީހަކަށް ހީވާނީ، އެއުރެން އެއުޅެނީ މުސްލިމު އަންހެން ކުދީންނަށް ނުކިޔެވޭތީ، އެކުދީން ޖާހިލުކަންމަތީ ތިބޭތީ އެކަމާ ހިތްދަތިވެ ދެރަވެގެން ކަމަށް. މިއީ ހަމަ ހަގީގަތުގަވެސް ކަން އޮތް ގޮތްބާ؟ އެއްގޮތަކަށްވެސް އެހެންނެއް ނޫން. މަލާލާ ޔޫސުފްޒައި ނަގާ ހުޅަނގުގެ އެންމެ އުސް މަންސާރުތަކުގަ ބައިންދައިގެން އުޅުމުގެ މަޤްޞަދަކީ، ކިޔަވާ ހިތުން އުޅުނު އަންހެން ކުއްޖަކަށް ހުރަސްއަޅާ، އެ ކުއްޖާ މަރާލަން އިސްލާމީ ޠާލިބާނުން ހިންގި ރަޙުމްކުޑަ ޖަރީމާއެއްގެ ވާހަކަ ދުނިޔެއަށް ފަތުރައިގެން، އިސްލާމް ދީނާމެދު ދުނިޔޭގެ މީސްތަކުންގެ ހިތްތައް ކަޅުކުރުން. ޠާލިބާނުން ކުރިކަމަށް ބުނާ ޢަމަލެއްގެ ވާހަކަ ހަގީގަތް އޮޅޭފަދަ ގޮތަކަށް ދައްކައިގެން، އިސްލާމް ދީނަކީ އަންހެންކުދީންގެ ކިޔެވުމަށް ހުރަސްއަޅާ ދީނެއްކަމުގަ ދޮގުވެރި ވިސްނުންތައް ފެތުރުން. ހަމަ އެއާއެކު ހުޅަނގަކީ އިސްލާމް ދީނުގެ އަނިޔާވެރިކަމާ އަޅުވެތިކަމުން އަންހެންކުދިން ސަލާމަތްކޮށް، އަންހެންކުދިންގެ ތަޢުލީމަށް ހުރަސްއަޅާން އިސްލާމް ދީނާ އެ ދީނުގެ އަހުލުވެރީން ކުރާ މަސައްކަތްތަކާ ދެކޮޅަށް ހަނގުރާމަކުރާ ހެޔޮކަމުގެ ބާރެއްކަމުގެ ވިސްނުން ދުނިޔޭގެ މީސްތަކުންގެ ސިކުނޑިތަކަށް ވެއްދުން. މަލާލާ ޔޫސުފްޒައީގެ ޙަޔާތާ ބެހޭގޮތުން އިނގިރޭސިވިލާތުގެ ނޫސްވެރިޔާ ކްރިސްޓީނާ ލޭމްބް ލިޔެ ޝާއިޢުކޮށްފަވާ އައި އޭމް މަލާލާ މި ފޮތުން ވެސް ހުޅަނގުގެ މަކުރޫހަ މުޑުދާރު ނިޔަތް ރަނގަޅަށް ފެނި ސާފުވޭ. އެ ފޮތުގަ ލިޔެފަވާ ލިޔުންތަކުގެ މައިގަނޑު އެއް ދަޢުވާޔަކީ، މަލާލާގެ ކިޔެވުމަށް ހުރަސްއެޅުމަށްޓަކާ އޭނާޔަށް ނުހަނު އަނިޔާވެރި ޙަމަލާއެއް ދިން ޠާލިބާނުންނަކީ އިސްލާމީ ޝަރީޢަތުގެ އަމުރުތަކުގެ ދަށުން އެކަން ކުރި ބައެއްކަމަށް ދެއްކުން. އިސްލާމީ ޝަރީޢަތާ އެއްގޮތަށް ޠާލިބާނުން މަލާލާގެ ކިޔެވުމަށް ހުރަސްއެޅުމުން، އެކަމާ ދެކޮޅަށް ހިތްވަރާއެކު ތެދުވެ، މަލާލާ ދެއްކި ސާބިތުކަމުގެ ވާހަކަ ކިޔައިދީގެން، އިސްލާމީ ޝަރީޢަތަކީ ބަރުބަރީ، ނާތަހުޒީބު، ތަޢުލީމާ ދެކޮޅު، އަދި އިންސާނީ ފުރާނަޔަށް ޙުރުމަތެއް ނުބަހައްޓާ ކަލްޓެއް ކަމުގެ ވިސްނުން ފެތުރުން. ހުޅަނގަކީ އިސްލާމީ ޝަރީޢަތުގެ ވަކިތަކުގެ ދަށުން މަލާލާ ފަދަ އަންހެންކުދިން ސަލާމަތްކުރުމަށްޓަކާ އިންސާނީ ވާޖިބެއް އަދާކުރާ މަތިވެރި އުއްމަތެއްކަން ދެއްކުން. އެހެންނަމަވެސް ތާރީޚުގެ ހަގީގަތްތަކުން ބުނެދެނީ އެހެން ވާހަކައެއް. ވޭތުވެދިޔަ ވިއްސަކަށް އަހަރުގެ ތާރީޚަށް ބަލާއިރު، ތަޙްރީކޭ ޠާލިބާނުންގެ ސަބަބުން ތަޢުލީމުގެ ނިޢުމަތުން މަޙްރޫމްވި މުސްލިމް ކުދީންނަށްވުރެ އެތައް ސަތޭކަ ގުނައެއް ގިނައީ، ހުޅަނގުގެ އަނިޔާވެރިކަމުގެ ނަތީޖާއެއްގެ ގޮތުން ތަޢުލީމުން މަޙްރޫމްވެގެން ދިޔަ ކުދީން ކަމަށް. ޗެޗެނިޔާޔާ، ބޮސްނިޔާޔާ، ޢިރާޤާ، އަފްޣާނިސްތާނާ، ލީބިޔާޔާ، ލުބްނާނާ، ފަލަސްޠީނު ފަދަ ޤައުމުތަކުގަ ޞަލީބީންނާ ޞަހްޔޫނީން ހިންގަމުންދާ އަނިޔާވެރި ހަނގުރާމަތަކާ، އެ ޤައުމުތަކާ ދެކޮޅަށް އަޅާފަވާ ދަތިކުރުމުގެ ފިޔަވަޅުތަކުގެ ސަބަބުން އެތައް މިލިޔަން މުސްލިމް ކުދީންނެއް ވަނީ ތަޢުލީމުން މަޙްރޫމް ވެފަ. ނަބީލާ ރަޙްމާނުގެ ބޭބެ ޒުބޭރު ރަޙްމާން މިދިޔަ އޮކްޓޯބަރު މަހުގެ 29 ވަނަ ދުވަހު އެމެރިކާގެ ކޮންގްރެސްގެ ފަސް މެމްބަރުންނާ މުޚާޠަބްކޮށް ދެއްކި ވާހަކަތަކުން ވެސް މުސްލިމް ކުދީންގެ ކިޔެވުމަށް ހުރަސްއަޅަނީ ކޮން ބައެއްކަން އެނގޭ. اس دن کھیت میں دادی کے ساتھ مدد کرتے ہوئے فضا میں ڈرون طیارے نظر آ رہے تھے، لیکن مجھے اس سے کوئی پریشانی نہیں تھی۔ As I helped my grandmother in the field, I could see and hear the drone hovering overhead. But I didn't worry. Why would I worry? Neither my grandmother nor I were militants. When the drone fired the first time, the whole ground shook and black smoke rose up. ޑްރޯންތައް އެނބުރި އައުމާއެކު ބިރުވެރިކަން ވެރިވެގެންދޭ. މިހާރު ކުދީން ކުޅެން ނުކުމެ އުޅެނީވެސް ވަރަށް މަދުން. ކުދީން ސްކޫލަކަށް ނުދޭ. ޑްރޯންތައް އުދުހި އުދުހި ތިބޭއިރަކު ނުއެއް ކިޔެވޭ. މިއީ އެންމެ 13 އަހަރުގެ އެ ކުޑަކުޑަ ފިރިހެން ކުއްޖާގެ ހެކިބަސް. މިއީ ސިޔާސީ މުނާފިޤުކަމެއް، މީޑިއާގެ ފޮނިތޮށި ކާފޫރު ތޮޅިލެވުމެއް ނެތި، މައުސޫމް ތުއްތު ކުއްޖެއްގެ ދުލުން ދީފަވާ ހެކިބަސް. އެމެރިކާ ބުނާގޮތުގަ މަލާލާޔަކީ ޠާލިބާނުންގެ އަނިޔާވެރި ޙަމަލާއެއްގެ ޝިކާރަޔަކަށްވީ ކުއްޖެއް. މަލާލާޔަށް ޙަމަލާދިނީ ކޮންމެ ބަޔަކު ކަމަށް ވީނަމަވެސް، ހުޅަނގުގެ ޤައުމުތަކުން މަލާލާ ބޭނުންކުރަމުން އެ ގެންދަނީ، އެމީހުންގެ އަނިޔާވެރި ހަނގުރާމަޔަށް ބަހަނާއެއް ދެއްކުމުގެ ގޮތުން. އެ ހަނގުރާމަޔަކީ ހެޔޮ މަގުގަ ކުޑަކުދީންތަކަކަށް ހެޔޮ ގޮތްތައް ހޯދައިދޭން ކުރާ ހަނގުރާމައެއް ކަމުގެ ދޮގުވެރި ޕްރޮޕެގެންޑާ ފެތުރުމަށްޓަކާ. ޢިރާޤާ އަފްޣާނިސްތާނު ފަދަ މުސްލިމް ޤައުމުތަކުގަ އެމެރިކާޔާ ޔޫރަޕްގެ ސިފައިން ދަންމަމުން ދާ ލޭކޯރުތަކަކީ މަލާލާ ފަދަ ކުދީންގެ ޙައްޤުގަ ދަންމާ ލޭކޯރުތަކެއް ކަމަށް ދެއްކުމުގެ މަކަރުވެރި މަޤްޞަދުގަ. ޕާކިސްތާނު ފަދަ ޤައުމުތަކުގެ އަންހެން ކުދީން ތަޢުލީމު މަޙްރޫމް ވަނީ އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރުމުގެ ސަބަބުން އިސްލާމީ ޝަރީޢަތަށް ބޯލަނބާ ބައެއްގެ ސަބަބުން ކަމުގެ ދޮގުވެރި، މަކަރުވެރި، ހަގީގަތާ ޚިލާފް ޕްރޮޕަގެންޑާ ފެތުރުމަށްޓަކާ. ޑިމޮކްރަސީއާ ހައްގުގެ ބިމުގަ. ނަބީލާ ރަޙްމާންގެ ބައްޕަ ރަފީޤް ރަޙްމާނަކީ ގުންޑީ ކާލާގެ އަސާސީ މަދަރުސާއެއްގަ މަސައްކަތްކުރާ މުދައްރިސެއް. އެމެރިކާގެ ޑްރޯން ހަމަލާއެއްގަ އޭނާގެ މަންމަ ޗިސްޗިސް ކޮށްލާ، ދަރީންކޮޅު ގާތްގަނޑަކަށް ޝަހީދުކޮށްލީ، ކައިރީގަ އޮންނަ އަވަށެއްގަ ހުރި މިސްކިތަކުން ޢަޞުރު ނަމާދު ކޮށްލައިގެން ގެޔަށް އައި މަގުމަތީގަ ހުއްޓާ. ރަފީޤަކީ އެމެރިކާގެ އަނިޔާވެރިކަމުގެ ރަހަ ދެކޭން ޖެހިފަވާ އެތައް މިލިއަން މުސްލިމް ދަރީންނާ ބަފައިންގެ ތެރެއިން އެކަކު. އެހެންނަމަވެސް، އެ އެންމެންގެ ތެރެއިން އޭނާ ޚާއްޞަވާ ސަބަބަކީ، ލިބުނު އަނިޔާގެ ޝަކުވާ ހިފައިގެން އަނިޔާ ކުރި މީހުންގެ ގާތަށް ދާން އޭނާ ނިންމި ނިންމުން. އެމެރިކާގެ ކޮންގްރެސްގެ ހައުސް އޮފް ރެޕްރެޒެންޓެޓިވްއަށް ހާޒިރުވެ، ޝަކުވާ އުފުލުމުގެ ފުރުސަތު ރަފީޤް ރަޙްމާނަށް ލިބުނީ، ޕާކިސްތާނުގެ ޤާނޫނީ ވަކީލެއްކަމަށްވާ ޝަހްޒާދް އަކްބަރުގެ އެތައް މަސައްކަތަކުން. ރަފީޤަކީ ޕާކިސްތާނުގަ އިންސާނީ ހައްގުތަކަށްޓަކާ މަސައްކަތްކުރާ ޖަމްޢިއްޔާ ފައުންޑޭޝަން ފޯ ފަންޑަމެންޓަލް ރައިޓްސްގެ ޑައިރެކްޓަރު. އެމެރިކާގެ ޑްރޯން ހަމަލާތަކުގަ އަނިޔާ ލިބިފަވާ ރައްޔިތުންގެ ހައްގުތައް ހޯދައިދިނުމުގެ މަސައްކަތަށް ޚާއްޞަވެގެން އޭނާ އުޅުއްވާތާ މިހާރު ވަނީ އަހަރުތަކެއް ފާއިތުވެފަ. ކޮންގްރެސްގެ ފްލޮރިޑާގެ މަންދޫބް އެލަން ގްރޭސަނަކީ ވަރަށް ކުރީއްސުރެ ޝަހްޒާދް އަކްބަރުގެ ރަޙްމަތްތެރި ބޭފުޅެއްކަމުން އޭނާ މިކަމުގަ އެހީތެރިކަން ހޯއްދެވީ ގްރޭސަންގެ ފަރާތްޕުޅުން. ޚުދު ގްރޭސަނަކީ ވެސް އެމެރިކާ ސަރުކާރުން ހިންގާ މިފަދަ ހައްދު ފަހަނައެޅި އަސްކަރީ ސިޔާސަތާ ދެކޮޅު ބޭފުޅެއް. އެހެންކަމުން ކޮންގްރެސްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އޭނާޔަށް ލިބިވަޑައިގެންފަވާ ބާރުގެ ބޭނުން ކުރައްވައިގެން، ރަފީޤް ރަޙްމާނާ އޭނާގެ ދެ ކުދީންގެ ޝަކުވާގެ އަޑުއެހުމުގެ ބައްދަލުވުމަކަށް ގޮވާލައްވާ، އެ ބައްދަލުވުން ބޭއްވުމަށް ހަމަޖެހުނު. ކޮންގްރެސްގެ އަޑުއެހުމެއް ބޭއްވޭ ގޮތް ވީނަމަވެސް، އެމެރިކާއިން ވަނީ ރަފީޤް ރަޙްމާންގެ އާއިލާޔަށް ދަތިކުރުމަށް އެކިއެކި ކަންކަން ކޮށްފަ. އެގޮތުން އެމެރިކާ ސަރުކާރުން އެ އާއިލާޔަށް ވިސާ ދިންއިރު، އެމީހުންގެ ވަކީލް ޝަހްޒާދަށް ވިސާ ހަމަޖައްސައި ނުދިން. 2012 ވަނަ އަހަރުގެ އޯގަސްޓް މަހު ވިސާޔަށް އެދި ހުށަހަޅައިގެން، މިއަހަރުގެ އޮކްޓޯބަރު މަހާ ހަމަޔަށް އައިއިރުވެސް ޝަހްޒާދަށް ވިސާ ލިބިވަޑައެއް ނުގެ. ޝަހްޒާދަކީ އެތައް އަހަރެއް ވާންދެން އެމެރިކާޔަށް އާއްމުކޮށް ދަތުރުފަތުރުކޮށް އުޅުއްވި ބޭފުޅެއް. އޭނާ ވަނީ އެއްފަހަރު ޑިޕްލޮމެޓިކް ވިސާގަވެސް އެމެރިކާގަ 2 އަހަރު ވާންދެން ދިރިއުޅުއްވާފަ. އެހެންނަމަވެސް، އެމެރިކާގެ ޑްރޯން ހަމަލާތަކުގެ ޝިކާރަޔަކަށްވާ އާއިލާތަކުގެ މެމްބަރުންގެ އިންސާނީ ހައްގުތަކަށްޓަކާ އޭނާ މަސައްކަތް ކުރައްވާން ފެއްޓެވި ފަހުން، އޭނާޔަށް ވަނީ އިންސާނީ ހައްގުތަކުގެ ބޮޑު މީހާގެ ބިމުން ވިސާ ލިބުމުގަވެސް އެތަކެއް ދަތިތަކާ ކުރިމަތިވެވަޑައިގެންފަ. ރަފީޤް ރަޙްމާނާ އޭނާގެ ދެ ދަރީން ކަމަށްވާ ޒުބޭރު ރަޙްމާނާ ނަބީލާ ރަޙްމާން މިދިޔަ އޮކްޓޯބަރު މަހުގެ 29 ވަނަ ދުވަހު އެމެރިކާގެ ހައުސް އޮފް ރެޕްރެޒެންޓެޓިވްސްގެ ބައްދަލުވުމަށް ހާޒިރުވީ އެމީހުންގެ ވަކީލަކާ ނުލާ. ބައްދަލުވުމުގެ މަހައްލުން ފުރަތަމަވެސް ފެނިގެން ދިޔައީ މަލާލާ ޔޫސުފްޒައި ނަގާ ބޮލަށްލައިގެން މުސްލިމް އަންހެން ކުދީންނަށް މާ ހެޔޮއެދޭ ބައެއް ކަމަށް ހެދިގެން އުޅުނު މީހުންގެ ގާތުގަ ނަބީލާ ރަޙްމާންގެ އެއްވެސް އަގެއް ނެތްކަން. ހައުސް އޮފް ރެޕްރެޒެންޓެޓިވްގެ 430 މެމްބަރުންގެ ތެރެއިން މި ބައްދަލުވުމަށް ހާޒިރުވީ އެންމެ ފަސް މެމްބަރުން. އެލަން ގްރޭސަންގެ އިތުރުން ހާޒިރުވި މަންދޫބުންނަކީ އިލިނޯއި ސްޓޭޓްގެ ޖޭން ޝެކޯވްސްކީއާ، ނިއުޖާސީގެ ރަޝް ހޯލްޓާ، މިޗިގަންގެ ޖޯން ކޮންޔަޒް އަދި މިނެސޯޓާގެ ރިކް ނޯލާން. ތަރުޖަމާނަކު ބޭނުންކޮށްގެން ކޮންގްރެސްގެ މެމްބަރުންނާ ޕޮޝްތޫ ބަހުން ވާހަކަ ދައްކަމުން ރަފީޤާ އޭނާގެ ދެ ކުދީން ޑްރޯން ހަމަލާތަކުގެ ވާހަކަތައް ކިޔައިދިން. އެ ހަމަލާތައް ސިފަކޮށްދިނުމަށްޓަކާ އެކުދީން ކުރަހާފާ ހުރި ކުރެހުންތައްވެސް މަންދޫބުންނާ ހިއްސާކުރި. އެކުދީންގެ މާމަ މަރާލެވުނު ހާދިސާ ހިނގާ ދިޔަ ގޮތްވެސް ކިޔައިދެވުނު. މި ވާހަކަތައް އެކުދީން ކިޔައިދިންއިރު ތަރުޖަމާނަކަށް ހުރި އަންހެން ކުއްޖާވެސް ވަނީ ވަކި ހިސާބަކުން ގިސްލަ ގިސްލާފަ ރޮއެފަ. އެންމެ ފުރަތަމަ މިސައިލް ފޮނުވާލުމުން ބިންގަނޑު ގުޑާ މުޅި ތަން ދުމުން ފުރިގެން ދިޔަ. ދެން ވައިގެ ތެރޭގާ ފެތުރުނީ ވަރަށް ނުބައި ވިހައެއް ކަހަލަ ވަހެއް. އަހަރެމެން ސަލާމަތްވާން ދުވިން. އެހެންނަމަވެސް އަނެއްކާވެސް ޑްރޯންތަކުން މިސައިލް ފޮނުވާލި. އުމުރުން އެންމެ 13 އަހަރުގެ ޒުބޭރު ބުނި. އަހަރެން މިހާރު ނޫކުލައިގެ އުޑު ފެނުމުން ބިރުގަނޭ. އަހަރެންގެ ހިތްހަމަ ޖެހެނީ އުޑުމަތި ބަނަކޮށް އަނދިރި އަޅިކުލައިގަ އޮތުމުން. އޭރުން ޑްރޯންތަކެއް ނާންނާނެ. ކުޑަކުޑަ ނަބީލާ ޑްރޯންތަކު އަޑު ސިފަކޮށްފަވަނީ ޑަމްޑަމް އަޑުގެ ގޮތުގަ. އެމީހުން ބުނަނީ އެމެރިކާ މީހުން ހަމަލާދެނީ އެމެރިކާ މީހުންނާމެދު ގޯސްކޮށް ކަންކަން ކޮށްފާ ތިބޭ މީހުންނަށޭ. ދެން އަހަރެން އެމެރިކާ މީހުންނަށް ކުރީ ކޮން ގޯސްކަމެއް؟ އަހަރެންގެ މާމަ ކުރި ގޯސްކަމަކީ ކޮބާ؟ އަހަރެން އެއްވެސް ގޯސްކަމެއް ނުކުރަން. ނަބީލާ ބުނި. އެ މައުސޫމް ކުއްޖާފުޅުގެ ހިތަށް ދެނެ ނުގަނެވޭނޭ ކަމަކީ، އަހަންނަކީ މުސްލިމެކޭ ބުނުން އެއީ ހުޅަނގުގެ ވެރިކަމާ ބާރު ފެތުރިފަވާ މި ދުނިޔޭގަ މީހަކު ކުރާނޭ ގާތްގަނޑަކަށް އެންމެ ބޮޑު ކުށްކަން. ކުރީންވެސް ދެންނެވުނު ފަދައިން ރަފީގް ރަޙްމާނާ އޭނާގެ ދެ ކުދީންގެ ޝަކުވާގެ އަޑުއަހަން ހާޒިރުވީ ކޮންގްރެސްގެ 430 މެމްބަރުންގެ ތެރެއިން އެންމެ ފަސް މެމްބަރުން. ބައްދަލުވުން ކުރިއަށް ދިޔައިރު ބާކީ 425 މެމްބަރުން ތިބީ ކޮން ތާކު ކީއް ކުރަން ކަމެއްވެސް ނޭނގެ. އެހެންނަމަވެސް އެމެރިކާގެ ރައީސް ބަރާކް އޮބާމާ ހުންނެވި ތަނާ ކުރެއްވީ ކޮން ކަމެއްކަން ސާފުކޮށް އެނގޭ. އެ ގަޑީގަ އޭނާ ހުންނެވީ އެމެރިކާގެ ލަޝްކަރަށް ހަތިޔާރު އުފައްދާ ސަޕްލައިކޮށްދޭ ކުންފުންޏެއް ކަމަށްވާ ލޮކްހީޑް މާޓިންގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރާއެކު ބައްދަލުވުމެއްގަ. މަޝްވަރާ ކުރެއްވީ އިތުރު ޑްރޯންތަކާ، އިތުރު ބޮންތަކާ، އިތުރު މިސައިލްތަކާ ގުޅޭ ގޮތުން. Before any strike is taken, there must be near certainty that no civilians will be killed or injured. The highest standard we can set. ނުހުއްޓޭނެ ހަނގުރާމައެއް. ނަބީލާ ރަޙްމާންގެ މާމަ ޗިސްޗިސް ކޮށްލާ އޭނާޔާ އޭނާގެ އެއްބަނޑު އެއްބަފާ ބޭބެ އަދި ކޮއްކޮމެން މުޅި ދިރިއުޅުން އަލިފާނަށް ލެވުނު ދުވަހުގެ ފަހު ދުވަހު އެ ހަމަލާޔާ ބެހޭގޮތުން އިންސާނީ ހައްގުތަކަށް މަސައްކަތްކުރާ ފަރާތްތަކުން އެމެރިކާގެ ވައިޓް ހައުސްގެ ސްޕޯކްސްޕާސަން ޖޭ ކާނޭއާ ސުވާލު ކުރި. ޖަވާބުގަ އޭނާ ވިދާޅުވި ކަމަށް އަލް ޖަޒީރާ އޮންލައިނާ އިނގިރޭސިވިލާތުގެ ދަ ގާޑިއަން އޮންލައިން ފަދަ ނޫސްތަކުން ބުނީ، އެ ހަމަލާތަކަކީ އެއްވެސް އޮޅުމެއް ނެތި މުޅީން ގާނޫނީ އިމުގެ ތެރެއިން ދެވުނު ހަމަލާއެއް ކަމަށް. ހައެއްކަ ކުޑަކުދީންގެ މުސްކުޅި މާމަ އޭނާގެ ނިކަމެތި ޖިފުޓިގަނޑު ކައިރީގަ މާމަ ދަރީންކޮޅު ގޮވައިގެން ތަރުކާރީ ބިންނާން ހުއްޓާ، އެމެރިކާގެ ޑްރޯންތަކުން ގޮސް އެ މާމަގެ ގަޔަށް ފުލުފުލުން މިސައިލްގެ ހަމަލާތައް ދީ އޭނާ ފުނޑުފުނޑު ކޮށްލީ. އުމުރުން 8، 9، 10، 12 އަހަރު ކުޑަކުދީންތަކެއްގެ ކުރިމަތީގަ. އެކުދީންގެ މާމަ ޗިސްޗިސް ކޮށްލި މިސައިލުން އެކުދީންނަށްވެސް އެތަން އަނިޔާތަކެއް ދިނުމަށް ފަހުގަ. އެ މާމަޔަކީ ނުރައްކާތެރި ޓެރަރިސްޓެއް ނޫން. އެއީ އޭނާ އެ އަވަށަކަށް ނިސްބަތްވާ ފަގީރު އަވަށުގެ ބޭކެނބި ދައިތަ. އެހެންނަމަވެސް އެމެރިކާގެ ނަޒަރުގަ އެއީ މުޅީން ޤާނޫނީ އިމުގެ ތެރެއިން ދެވުނު ހަމަލާއެއް. ޢަދުލުވެރި، އިންސާފުވެރި ހަމަލާއެއް. އެހެންކަމުން ޝަކުވާ ކުރުމަށްޓަކާ ނަބީލާ ރަޙްމާން ދައްކާ ވާހަކައެއްވެސް އެމެރިކާ މީހުންނަކަށް މުހިއްމެއް ނޫން. އެމެރިކާގެ ހިސާބު ކުރުމުގަ ނަބީލާ ރަޙްމާނަކީ ކުޑަކުޑަ ޓެރަރިސްޓެއް ތޯއްޗެއް. މަލާލާޔާ ނަބީލާޔާ ދެކުދީންގެ ވާހަކަ ހަގީގަތުގަވެސް ވަރަށް ތަފާތު. މަލާލާޔަކީ ދޮގާ، މުނާފިޤުކަމާ، ރަޙުމް ކުޑަކަމާ، މަކަރާ، ލޭ އޮހޮރުވުމާ، އަނިޔާވެރިކަމުގެ ހުތުރު ހަގީގަތެއް ފޮރުވުމަށްޓަކާ ބޭނުން ކުރެވެމުންދާ މޫނުމައްޗެއް. ނަބީލާޔަކީ ހުޅަނގުގެ އަނިޔާވެރިކަމާ ރުޅިވެރިކަމުގެ އުޑީގަ ފިސްފިސްވެ ޗިސްޗިސް ވަމުންދާ އިސްލާމީ އުއްމަތުގެ ވޭނާ ކެކުޅުންތަކުގެ ހަގީގަތް ރަމްޒުކޮށްދޭ ތެދުވެރި މޫނެއް. މަލާލާ ގެންދަނީ ހުޅަނގުގެ އެޖެންޑާގެ ދަށުން އިސްލާމީ އަންހެން ދަރީންނަށް ތަޢުލީމު ދޭންކަމަށް ބުނެވޭ ކެމްޕޭނެއް ކުރަމުން. މަލާލާ ކޮންޓްރޯލް ކުރާ ބަޔަކު މިއަދާ ހަމަޔަށްވެސް އޭނާގެ ދުލަށް ލާ ނުދޭ ސުވާލަކީ، މަލާލާ އެބުނާ އެ ތަޢުލީމު ނަބީލާޔަށް ލިބޭނޭ ބާވައޭ؟ މި ސުވާލު. މަލާލާ އެބުނާ ތަޢުލީމާ މަރާލެވުނު މާމަޔާ ދެ އިޚްތިޔާރުގެ ތެރެއިން ނަބީލާ ކުރާނެ އިޚްތިޔާރަކީ ކޮބައިހޭ؟ މި ސުވާލު. މަލާލާ ޔޫސުފްޒައިއާ ނަބީލާ ރަޙްމާންގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ހަނދާންކޮށްދެނީ، އިއްޔެގެ ހާދިސާތައްވެސް އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދިން ހަގީގަތުގެ މަތީން. އެއް ހަގީގަތަކީ، ލަންޑަނާ، ކޯޕަންހޭގަނާ، އޮޓާވާޔާ، ވޮޝިންޓަން ފަދަ ޝަހަރުތަކުގެ ޝާންދާރު މާލަންތަކުގަ ތުނބުޅި ބާލާ ތަހުޒީބުވެގެން، 1000 ޑޮލަރުގެ ސޫޓު ލައިގެން، އަގުބޮޑު ބަނގުރާގެ ދޯރުތަކު ކުރިމަތީގަ ބަހައްޓައިގެން، ބިލިއަން ޑޮލަރުގެ އެކައުންޓްތަކު ކާޑުތަކުން ޖީބު ފުރާލައިގެން، ދޮގުވެރި ހިނިތުންވުންތަކުން ހިނިތުންވެގެން ތިބެ، ޑިމޮކްރަސީއާ، އިންސާނިއްޔަތާ، އިންސާނީ ހައްގުތަކާ، އަދުލް އިންސާފާ، ޤާނޫނުގެ ވާހަކަތައް ގޮވާ މީހުންގެ އަނިޔާވެރިކަމާ، ދޮގުވެރިކަމާ، މުނާފިޤުކަން. Before any strike is taken, there must be near certainty that no civilians will be killed or injured. The highest standard we can set. އެމީހުންގެ ހިތްތަކުގަ އިސްލާމް ދީނާ މެދު އޮތް ހަސަދަވެރިކަމާ ނަފްރަތު. އިސްލާމް ދީނާ ދެކޮޅަށް އެއުރެން ހިންގާ ދޮގުވެރި ޕްރޮޕެގެންޑާގެ މެޝިންގެ މަސައްކަތް ހިނގަނީ ކޮން ގޮތަކަށްކަން. އެ ޕްރޮޕެގެންޑާގަ މުސްލިމު އަންހެން ދަރީންނާ މުސްލިމް ފިރިހެން ދަރީންގެ އިސްތިޢުމާލު ކުރަމުންދާނޭކަން. މި ހަގީގަތްތަކާމެދު އަޅުގަނޑުމެން ފިސާރި ހޭލާ ނުތިބޭނަމަ، މާދަމާ ކޮންމެ މުސްލިމް ޤައުމަކުން މަލާލާ ޔޫސުފްޒާއީއެއް ތެދުވާނެ. އޭރުން އިސްލާމީ ދުނިޔޭގަ އެތައް މިލިއަން ނަބީލާ ރަޙްމާންތަކެއް ތިބޭނީ ހުޅަނގުގެ ބޮމާ މިސައިލްތަކުން ފިހި ދެއްޔަށް ވެފަ. ودانیرا وڑوبا چونی وشال چې سیک میرم شاته وړي دي، سیک میرلی ته، سیک پېښور ته وړي دي.